చూడాలి, అందరు చూడాలి, నాకు చూడాలి ఫోటో. వీడియో తను ఫోటో తను తను ఆదివాసీ పులిబిడ్డ స్వయం బాపురావు గారి నాయకత్వం. జై ఆదివాసీ, జై ఆదివాసీ, జై ఆదివాసీ. స్వయం బాపురావుపై అనుచిత వ్యాఖ్యలు చేసిన లంబాడు సోదరులను వెంటనే స్వయం బాపురావుపై అనుచిత వ్యాఖ్యలు చేసిన లంబాడు సోదరులను వెంటనే స్వయం బాపురావు దాదాకి స్వయం బాపురావు గారి నాయకత్వం. స్వయం బాపురావు గారి నాయకత్వం. ఆదివాసుల ఐక్యత. ఆదివాసీ పులిబిడ్డ స్వయం బాపురావు గారి నాయకత్వం. ఆదివాసీ పులిబిడ్డ స్వయం బాపురావు గారి నాయకత్వం. జై ఆదివాసీ, జై ఆదివాసీ.